বউত দিন ফরে আঁরার মনর আশা ফুরন অইবো ফান লাগের। ইয়ান অইলদে কি, আঁরা আগে দেখিতাম দে কি বিপি নূর, বিকাশ নূর, অমুক দল, অমুক দল, বেগ্গুনে কি গইত্তো? অনশন গইত্তো বিভিন্ন হারনে, বিভিন্ন কিছুল্লাই, হ্যাঁ। তহন আইয়েনে জাফরুল্লাহ সাব যাইতো, তহন যাইয়েনে ডাব হামাই দিবো, অমুক হামাই দিবো, উডিবো, হ্যাঁ, অনশন ভাঙি দিতো। কিন্তু দুঃখের বিষয়, আঁরা এই অনশনর শেষ কোনোদিনও চাই ন ফারি। এহন মনে হর দে ইয়ান চাই ফারিয়ুম, ইয়ান অইলদে কি, এই বাটপার তারেক, ধান্দাবাজ। ইতে কি পার্টি গরে ইতে হই ন ফারে, আমজনতা উগ্গা দল আছে না? আমজনতা দল বুলি হই নিবন্ধনল্লা এহন 122 ঘন্টা, 23 ঘন্টা, 25 ঘন্টা অই গিয়ে। কিয়ার হবর নাই। সময় সময় ইতে হারো, হরো ফাল্ডার, ঘুরের, উগ্গা মানুষ এতদিন বাঁচি থাকে ন বাজে। ইতে বেগ্গিন গরের, হ্যাঁ। তই পরিশেষে হতা অইলদে, ইসির হতা অইলদে কি, নির্বাচন কমিশনর 522 ঘন্টা অইলেও কিচ্ছু ন অইবো। সুতরাং আঁরা এই অনশনর শেষান হয়তো বা আঁরা দেহাই ফাইত্যুম। তই দেহা যাক, এই তারেক হাঁদের, হাউঁ মাউঁ গরের, বউ হাঁদের, অমুক হাঁদের, কিচ্ছু নাই। বাংলাদেশর অবস্থা জটিল। তো আঁরা চাই, ইসি আঁরার মনর আশা ফুরন গরুক, ইয়ানর শেষান আঁরা চাই। অনশন হতদিন থাইত ফারে, আঁরার তারেক, ব্রোকার তারেক, ইয়ানর শেষান আঁরা চাই, আঁরার মনর আশা ফুরন গইত্তো চাই।